张先生，到此时装都已预备，请先生方丈待茶。 哎呀，那边好大的院子，一发待我随喜随喜。 先生请坐，那边是去不得的。 哦，却是为何？ 这里面住着已故崔相国的夫人和莺莺小姐。 崔相国家眷，为何不住馆驿，却来宝山居此？ 先生有所不知，只因相国去世，夫人与小姐扶了灵柩，回转博陵原居，路上不靖，故而暂时寄居寺中。 原来如此啊！ 夫人平日治家严谨，什么人都不能进去的。张先生，请。 请。 红娘开了角门，晓得。 哎呀，崔府女眷来了，遇上了多有不便。哎呀，这怎么好啊？哎呀，张先生，哎呀，张先生，到这里躲一躲，哎呀，躲一躲吧，张先生。哎呀。 小姐快来！小姐，那边房子几何，好不有趣，快来呀！啊，红娘，你来看。 只听得离离莺声花外转。猛然间忽发现，风流明月。 张先生。 小师父，这一位可是崔家莺莺小姐么？ 正是崔府莺莺小姐。 那小娘子呢？ 那是小姐身边的侍女红娘。张先生，我师父就要回来，请先生方丈待茶。 小师父先行一步。过，小生随后便到。 如此，先生就来。 妙啊！约定成仙归洞天。此地空余杨柳烟。门掩了梨花深院，粉墙儿高似青天。恨天不与人方便，怎禁得驿马行哟。正当他临去去不那一种，竟翻哦。听罢这透骨相思篇，儿从 张先生，张先生。 啊，小师父。 张先生，我师父已经回来，请先生方丈待茶。 好，小师父，请。 请。 小师父慢走。 原来是红娘姐，红娘姐有什么事吗？ 奉老夫人之命，打听斋期，不知长老可在方丈？ 我师父正在方丈。 如此，有劳小师父领路。 好，我正要陪这位先生去见长老呢。张先生，请。 既然这位小娘子打听斋期，小生同去不便，就请先行一步。 如此少陪了。红娘姐，随我来。 啊。 小娘举止甚端庄，见不见不见轻狂。方才是春风阴里花间事，如今是大爷家中见侍郎。他言语巧，来往忙，聪明伶俐不寻常。若但与多情小姐同款去，还需要殷勤问候小梅香。是了，小娘子打听斋期回来，必定从此经过，我不免在此等候于她，有何不可？哦，她来了。小娘子，小生这厢有礼了。 先生万福。 敢问小娘子，该是莺莺小姐的侍女红娘姐么？ 我便是，何劳动问。 小生有句话，敢说么？ 言出如箭，不可乱发，一入人耳，有力难拔，请说吧。 这个，小生姓张名珙，字君瑞，本贯西洛人氏，年方23岁，正月17日子时建生，并不曾娶。 谁问你嘞？我又不是算命先生，要你的生辰八字何用啊？ 再问小娘子，你家莺莺小姐，她可常出来走走么？ 出来便怎么样？哼！我人皆唱林平上，自家年纪教育方。虽然三尺童子辈，我早不敢入中堂。先生有非亲我过，何劳虚从今以后，你当问的问，不当问的就不要胡问。你要是胡问呐，被老夫人闻知，你何以偿？真是个书呆子。听说吧，心惆怅，一天愁锁眉间上。小姐呀，你心中察觉老兄大，你不该临去回头望。今生若不你做并蒂莲，难道说我前世烧了断头香？红娘啊，你年纪小心气刚，为什么冷若冰霜？红娘啊，张郎若去向回房，与小姐郎才女貌是真啊相当。红娘啊，你不做媒，我便不把小姐相。红娘啊，你可知这相思的罪儿最难偿？准备茶一碗参，长须短汤5000遍到枕头上。是了，我不免向和尚借得僧舍一间，早晚也好再见莺莺小姐一面。对，我就是这个主意，就是这个主意哟。 相公， 琴童。 相公，我到处找你都没有找着，你站在这里做什么呀？ 琴童。 相公。 天色不早回店房，端去行李和书箱，端到庙堂。 住在哪里？ 住在禅房。莫负此良宵，听法聪所言，是莺莺小姐每晚必到花园烧香，且喜今夜月罢风清，她若来时，我定能看个十分清楚也。我侧着耳朵听，我一直脚步行，我只在太湖上等，等我那凄凄阵阵、袅袅婷婷的姐姐莺莺。 红娘，开了角门，摆起香案。是。 猛听得角门儿呀的一声，风过去，人未来，异香袭人。我踮着脚尖儿仔细听仔细听，呀，比那日初见时越凄真。 红娘，取香来。是。 我听小姐她在高兴什么？我去打听斋期的时候，碰见那日在角门口遇见的那个秀才，他对红娘深深一揖，说：小娘子不是莺莺小姐身边的红娘姐吗？又说：小生姓张名珙字君瑞，本贯西洛人氏，年方23岁，正月17日子时建生，并不曾娶妻。 哎呀，谁要你去问他嘞？ 哎呀，谁问他嘞？他还唤着小姐的名字，说常出来走走嘛，被红娘好好的抢白了一顿。 啊，红娘，你不抢白他也罢。 哼，我不抢白他，不知道他还要说些什么疯话呢。 红娘，你告诉老夫人没有？ 红娘，我不曾告诉老夫人。 这些小事不对老夫人说也罢。 红娘理会得。小姐，你看，月到中天，我们再回备厢吧。 幽闺无限伤心事，尽在深深一叹中。 咦，小姐为何有此长叹？仔细想来，小姐此叹必有所感。我不免以月光花影为题，高吟绝诗一首，看她如何？月色溶溶夜， 小姐， 花影寂寂沉，如何临皓魄？不见月中人。 哎呀，红娘，你听，墙角有人吟诗。 小姐，这声音就是那个23岁不曾娶妻的傻瓜呀。 千岁的诗啊。 小姐，他吟得好吗？ 兰闺深寂寞，舞伎度芳春。料得莺莺家应怜长叹声。 哎呀，小姐！ 哎呀呀呀呀呀，小姐呀，小姐，你唱得好快哟！我高吟的心儿里蕴藏着多少聪明。绿菊心，阴离去，小明儿怎不忘还做莺莺。眼睛如山月影，他陪着笑面来相迎。小姐呀，我和你无所钟情，隔墙儿凑合到天明。 小姐，夜深了，怕老夫人责怪，我们回去吧。隔墙望听闭门声。外边人要人去尽。欲寻归路理空庭。一把青云恨断 夫人，小弟请回房安歇去。 长老，你也辛苦了。儿啊，随我来。 长老，法事真的做完了吗？ 是啊。 小姐，你看他也都没有停过。 哎呀，长老，你多做一刻不好吗？ 张先生天色已明，你也该回房歇歇，老僧也要别过了。 怎么，天亮了？恨煞玉人归去早，不留片刻把我抛，有心真是无心好，多情却被无情恼。 师父！哎，师父，不好了！ 为何大惊小怪？ 师父，今有恶樵守将孙飞虎，率领5000人马围住寺门，口口声声要抢戚家莺莺小姐做压寨夫人。现在大家把寺门紧闭，谁也不敢出去与他搭话，这怎么好？这怎么好啊？ 法聪，快去吩咐何寺人等，叫他们坚守寺门，快去，快去！ 长老，快去请老夫人共商对策才是啊！ 哎，先生，你往哪里去啊？ 小僧另有安排，暂时告退。 待我禀与老夫人知道。 长老，这寺前为何金鼓喧天，马嘶声呐？ 哎呀，夫人，大事不好了！ 怎么了？么了？ 今日虹桥守将孙飞虎带领5000人马，将寺门团团围住，口口声声 要怎么样？ 要抢莺莺小姐做公压寨夫人。 母亲，母亲！ 这怎生得了？长老，这怎生得了哦？ 夫人，可要报与小姐知道。 母亲，母亲！ 啊，娘啊！平地风雷声震， 娘的魂里敲铃声。 耳边金鼓连天响， 哭丧母子俘虏奔。 老夫人，是我外面责备严当，若不把小姐送出，他们就要放火烧庙了，是哦。 快去打听，快去打听。 才把那人儿心上亲，想不到病故一声惊断魂。 儿啊，这怎生得了，怎生得了啊！ 母亲，事到如今，莫再怜惜孩儿，只有将儿献与贼人。一来免得摧残老母亲，二来以免佛殿化灰尘，三来终身无事命可保，四来仙人灵柩得安宁，那五来欢郎虽是未成人，也保得崔家后代根。 不，想我儿乃是千金之体，怎能献与贼人？岂不是辱没了俺的家谱？ 母亲，现在本是退兵之计，儿岂可真个身中于贼？如今杀去这良心，娘啊，三尺里比儿的命。将儿的尸首献贼人。 儿啊，你不能如此，不能如此啊！ 夫人，何不吩咐下寺人等，设与高见，空想一个退兵之计，脱此大难也未可知啊！ 母亲，孩儿必有一计在此。 儿有何计？ 若有人能退得贼兵的，儿情愿与那英雄结为婚姻。小姐。 对，虽不能门当户对，倒还强似献与贼人。长老，你与我传话下去，若有谁能退得贼兵的，老身做主，愿倒赔妆奁，将小女莺莺与有人能退得贼兵的，老夫人做主，情愿倒赔妆奁，将莺莺小姐与他为妻。与他为妻。 啊，来也！ 先生，莫非你有退兵之计？ 正是。 你乃一介书生，怎能退得贼兵啊？ 哎，你莫小看我书生也。我自幼爱兵符，青鸾镇威。 夫人，这位先生乃是老身的亲戚，他倒有退兵之计。 先生有何退兵之计？ 方才听长老当众晓谕夫人之意，小生与二位身弱，同在危难之中，故而愿献退兵之计。 足见先生诚意，方才已与长老说过，若有谁能退得贼兵的，老身做主，愿将小女莺莺与他为妻。 夫人言出如山，小生义不容辞，此事但请宽心。长老，此事退敌，先得借重长老。 老身年迈无用，怎能退得贼兵啊？ 长老不必惊慌，请到钟楼之上，晓谕贼人，就说夫人言道，小姐孝服在身，道场功德未满，送与将军，只怕于军不利。请将人马暂退一箭之地，3日之后，道场功德圆满，小姐换了吉服，方能送与将军。 3日之后，又当如何？ 夫人不必着急，小生有一过于信徒明确，号称白马将军，统领10万大军，镇守蒲关。小生与他有八拜之交，一封书去，救兵必到啊！ 若得白马将军前来，何愁一个孙飞虎？夫人但请放心。哦，请修书过来。 书嘛，早就修好了。 如此多谢先生。日老夫人相亲，可还有别的客人吗？ 哎呀，张先生，不曾假扮贵亲，不受人情的终身。今日宴前不别客，金贵人和莺莺双双比拼。 哎呀呀呀呀，不想我张公也有今日哦。 哎呀，张先生，你为什么拖着地下的石棺走来走去呀？ 哎呀，红娘姐呀，小生塔中少了一面镜儿，故而借着石棺看看我的衣冠齐整否。 原来是来回顾影，真是个风骨酸的。 哎呀，红娘姐呀，你看看我的两鬓是红啊。 你光有话道苍蝇，酸累累，酸到牙根。 哎呀，红娘姐呀，小生塔中少了一份聘礼，怎好去见老夫人呢？ 你灭口愚公举相门，两半功劳是红鬓。先是小姐心中十分深， 真的。 总之为先生兄长把旁边。 红娘， 哎。 张先生来了没有？ 张先生来了，张先生快来。 夫人在上，张公拜迎。 先生少礼，老身也有一拜。 哎呀呀，小生岂敢当。 前日若非张先生焉有今日，我合家性命皆系先生所活。今日两位小酌，非为报礼，聊表谢意，望先生莫嫌轻慢哦。 贼兵之败，皆夫人洪福，事已过去，不必挂齿。 张先生，请坐。红娘， 哎。 端酒来。 是。 张先生，请满饮此杯。 长者赐，不敢辞，张公拜迎。 红娘， 哎。 去请小姐出来，与张先生行礼。 是。小姐，老夫人请你出来行礼呢。哎呀！若不是张解元他杀人多，谁人能退这棺椁？小姐，不要说了，张生来了，关上了。实在想别说窗下话伤我，再求张生他老去说。哎呀，小姐，你今天这样打扮，连风儿也吓得吹弹得破了。顽皮红娘休啰嗦，当着人心口开哦。小姐，今朝张生见了你，他心里不晓得多少样快活呢。啊，红娘，难道说他往日相思？有的什么？ 小姐，不要说了，张生来了，官人了。 莲儿花我文字多，梦中岂不 箫声更异， 玲珑心早焦迫，吓得我隐隐不知多。 见过母亲。 孩儿啊，罢了。张先生，请上座。 小生理当如礼，焉敢与夫人对坐？ 逃不得个恭敬不如从命，请张先生上座。 如此小生告坐。 孩儿啊，请前来。 母亲。 孩儿啊，快上前拜了孩儿的哥哥。 这声息不对了。 我娘变了卦了。 从今以后，你俩是同胞兄妹，一样亲热。 这小子金发黑皮也。只见他目定口呆，神色拘。只见他不哼不动低头坐。唉，真是个急死老婆婆，今日出妹妹拜哥哥，我今儿的呀心儿苦，满口话儿难倾诉。常转这眼模糊，却把这眼睛做什么啊？ 红娘，斟酒来。 是。 孩儿啊，上前与你哥哥拜斋。孩儿啊，快上前与你哥哥拜斋。他既然咽不下这玉颜金箍，他去了这好事，化作了暖空。 张先生，请满饮此杯。 小生量长。 红娘，接了杯子。 红娘，替你小姐再敬一杯。 方才说过，小生量长。 哎呀，小姐，这烦恼怎生得了？ 而今烦恼还有苦，怕的是九思量怎奈何？我有心想把衷肠诉，怎奈母亲在旁边坐。张生啊，你无缘我命薄，你我从此只差天涯处。 张先生，你我既为至亲，实为可惜，请张先生满饮此杯。 谁道他脸上笑呵呵，我只人跟前，小生有句话，管什么？ 先生有话请讲。 前日，孙飞虎围了寺院，兵败仓促，夫人曾说，不论何人能退出兵的，就将莺莺小姐与他为妻，是有句话么？ 有啊。 当时又是谁挺身而出？ 是张先生。 是谁修下书信，请来白马将军退却贼兵？ 张先生有救命之恩，怎奈 夫人听旨，甲兵之围，既为小生所为，夫人理该谨守前言，将莺莺小姐许与小生，为何会以兄妹相称呢？ 张先生，小女终身，先相国在日，实是雪了老身的内侄郑恒。前日他有书信到来，说即日就到，他若来时，叫老身何以为对呀？ 夫人原来是这个主意。请问夫人，要是白马将军不来，孙飞虎公然无礼，请问小姐又如何得配于令侄郑恒呢？ 这个，啊，张先生，如今我情愿多以金帛相酬，望先生另聘高门，两便。 夫人，当日小生挺身而出，岂为贪图你的钱财而来么？你也太小了我张珙，告辞。 张先生，张先生不必如此，你我既为至亲，就请先生移至西厢，书房安歇。啊，红娘，红娘！张先生醉了，快送张先生到西厢书房安歇去吧。 是。 明日必有话说。 哎呀，张先生，你少喝一杯不就好嘛？ 哎呀，红娘姐呀，你也糊涂了，我喝的什么酒了？小生自见小姐之后，废寝忘餐，虽告不得别人，却瞒不过你呀。前日那封书信本不足道，只是你家夫人堂堂一品太君，金口玉言，亲口许婚。红娘姐呀，这不就你我二人听见，两廊数百僧俗，上有天，下有地，佛顶菩萨都听见的呀。如今你家夫人突然变卦，更叫小生心尽计穷，更无别路。我只有在你红娘姐跟前寻个自尽了吧。 先生莫慌，夫人有言在先，如今反悔了。莫说先生听了生气，就是红娘听了，也稍为先生不平。红娘姐，你既有不平之意，何以教我啊？ 实对你说，今日之事都是夫人做主，小姐未必一般心思。也罢，待红娘想个法儿，使你与小姐一通心思。 若得红娘姐如此，小生生死不忘。 张先生。春酒伤心成劝句，良宵团圆始听琴。日前曾与张生约定，他在西厢月下弹琴，我引小姐到花园烧香。怎么我进得花园，他还没有来？待我唤他一声。啊，小姐，快来！小姐，你看，今夜月色多好啊！ 月儿啦，月儿，你又出来作甚哦？望晴空冰冷照月不相见，风沙残红。有女心断太空。那团圆偏遭孤穷。 小姐，今夜月朗，明日怕有风呢。 风月天边有，来了。 小姐，烧香吧。 待我弹起琴来。 莫非是他？啊，红娘，你听，这是什么响啊？红娘听不出来，小姐，你试猜呀。 莫不是步摇台宝剑玲珑？ 不是的。 莫不是金驮台官配的银弓？ 也不是啊。 莫不是风吹铁马银线动？莫不是那汉王宫殿夜鸣钟？ 也不是。小姐，这声音好像是在那边呢。你再仔细地听啊。 我这里先生听，身在相东，却原来西厢的人儿李四 童。小姐，你在这里烧香，我去看看老夫人，她睡了没有？ 他不做铁骑刀枪把张生用，他不要勾山我立空，他不曾高啊把风雨弄，他却是儿女的在小窗中。他是一穷人未穷，独自为搅乱侍奉三次用。他却未中我一通，分明是把老飞也过西东。观花一角断肠言，只因千古痴心动情在不言中。 墙外似有声响，定是小姐，待我再试弹一曲。哎，昔日司马相如曾弹一曲，名曰《凤求凰》。哎，小生岂敢自称相如？只是小姐你哟，卓文君又如何比得上你呀？我今夜便将此曲弹来。弹得好，是弹得好啊！既是哀，既有情，叫人听了不觉泪下。 哎，夫人忘恩负义还则罢了，只是小姐你哟，你却不该失婚哦。 哎呀，张生啊，张生，真是你错怨了我啊！狠心让他变了卦呀，好似真空，真怪我忘恩负义把你戏弄。闺门里他不是不也叫女工，岂容我女儿家去乱凤。母亲啊，你口不应心弄成痛，把官人家儿走送，中间道坟墙儿隔断了云山千万重，只有高堂来梦。 小姐，什么鸾凤，什么神通，什么高堂，什么梦中，被老夫人知道，那还得了？ 你这小妮子，真吓了我一跳。 小姐不用害怕，红娘是与你作耍的。 哎呀，顽皮！啊，红娘，时候久了，回房去吧。 小姐，张生要走了，你知道吗？ 多嘴。啊，红娘，这是真的吗？ 自然是真的了。 啊，红娘，你快去对他说，叫他再住几日。 小姐不用着急，红娘即刻就去。 回房去吧。 哦。 哎呀，小姐呀，小姐，你多留一刻不好吗？哎呀，红娘姐呀，你今夜便与小生回话不好吗？ 张先生。 哎呀，红娘姐，小姐她夜来听琴，讲了些什么啊？ 张先生，你一曲相思弹得妙，他只因杀情心颠倒，枕着梦见月郎也曾是，得似红娘来相告。 小姐呀，红娘姐，相告些什么啊？ 小姐说，再请先生住几天。 哎呀呀呀呀呀呀呀！小姐她既有解铃之心，哦，红娘姐，我这里有个金帖儿，我让红娘姐寄与小姐。 这我可不管。要是小姐一下子变了脸色，红娘，这是谁的言语？谁叫你去拿来的？你这个小妮子，竟敢这样无情！撕成了纸条儿告诉老夫人，怕不要把我打个半死。 小姐她绝不会如此，定是红娘姐不肯与小生带去吧。日多送些财物，酬谢红娘姐。 啊，我是贪图你的财物出来的吗？哼！谁在家卖弄家私，怎说把我红娘多赏赐？我虽是女儿家有志气，难道是贪图你财物才到此？ 哎呀，红娘姐，小生说错话了，说错话了。 你若是可怜我这个傻小子，说不定我替你想法子。 好，就依红娘姐。哎呀，红娘姐呀，你就可怜可怜我这个傻小子吧。 这便才是。啊，张先生，这上面写些什么呀？ 红娘姐哟，先写几句寒温序，后写五言八句诗，叠成一副同心纸，再写鸳鸯成双字。红娘姐，我这个金帖儿非同小可。哎呀，我的红娘姐呀，你可要替我小心在意哟。 你拿过来吧，乱叫八路这张纸，免得你害相思。 多谢红娘姐，多谢红娘姐，多谢红娘姐。 张生把这金帖儿这样交托给我，只叫我怎样去交与小姐呢？哎呀，小姐，都什么时候了？这简帖儿定是他叫红娘拿来的。哎呀，张生啊，张生，你也太大意了。张生多情，几次诗简，叫人看了不胜感慨。我欲复他一信，又恐被人知晓，若不复他，哎呀，又叫人割舍不下。相思恨转添，万把要情浓，乐事又逢春，芳心尔亦动。此情不可违，须臾何须动？莫负月华明，且怜花影重，且怜花影重。红娘，哎，过来。这声息不对了。哎呀，过来呀。啊，红娘，我来问你，这东西是哪里来的？谁敢把这简帖儿拿来戏弄于我？我什么时候见过这样的东西的？我定要告诉老夫人知道，不打下你的下半截来。哎呀，小姐，哎呀，小姐，小姐叫我去看他，他才叫我带来的。小姐不叫我去看他，我敢向他讨来吗？再说红娘又不识字，知道他里面写些什么呀？好，小姐不用恼，待红娘到老夫人跟前去提他了。啊，红娘，我还不曾问你，今朝你到西厢去，那张生他到底怎么样了？ 我啊，不说。 哎呀，红娘，你快说呀！ 不说。 哎呀，好姐姐，你快说呀！ 哎呀，张小姐，那张生瘦得真难看，不思茶饭打东堂。 他果真病成这个样儿，也该请个太医与他看看症候呀。 你当他生什么病来？他说是昨夜哭罢家姬盼，因此才未进御饭餐。若要想性命得安全，除非小姐救苦救难。 红娘，他这种胡言乱语，你下次休再向我来提，幸亏你的嘴稳，若叫别人听见，成什么话呢？ 小姐，你叫我去看他。 我叫你去看他，这是兄妹之情，有何别样？ 小姐，那张生愿意和小姐做兄妹吗？要不是老夫人许了一郎，人家敢这样想，敢这样讲吗？ 虽是我家亏负了他，他也不该如此。哎呀，罢了，待我写个简帖儿去回绝了他，也就是了。 哎呀，小姐！小姐，小姐，你这是写什么嘞？你这样不是要害了他吗？ 红娘，你不知道，我若不写信回绝了他，以后还不知道要闹出什么事来呢。 小姐，你这是何苦？ 红娘，你去对他说，小姐叫你去看他，这是兄妹之情，叫他再也不要胡思乱想，以后再犯，定要告诉老夫人知道。红娘，虽是连你，我也脱不了关系。拿去。 我不拿去。 快拿去。 我不去呀。 你这个小妮子，好没有分晓。 哎呀，小姐！小姐！小姐！小姐，小姐，小姐，你这个心儿往哪里使？娘姐，事情怎么样了？ 不要说了，不济事了。 不济事了？ 小姐恼了。 小姐，她怎么会恼呢？一定是你红娘姐不肯用心哦。 是我不肯用心？哎呀，张先生，天在头上呢，你那个简帖儿写得好哦。只愿你先生面前，怎说我红娘为慢，若不看小姐书相连，今朝险些就犯了案。从今后相会少见面难，劝先生早寻个居兰深山。 哎，红娘姐。 张先生，再也不要申诉你的肺腑了。怕小姐唤我，我要回去了。 红娘姐，你不能走呀！你要是走了，还有谁替小生出主意呢？ 张先生，我管不了你们的事。 红娘姐，你不能走呀！红娘姐，你不能走呀！哎呀，红娘姐，你不能走呀！红娘姐，你不能走呀！红娘姐，你不能走呀！ 张先生，我为了你那个简帖儿，小姐只差拿棍子打我了，你还来算我？为了你恩情美满，险些儿皮肉摧残。 红娘姐，你一定要替小生想个法儿才是啊！红娘姐，小生这条性命全在你红娘姐身上了。哎呀，红娘姐呀，你要救救我的命啊！ 哎，张先生，竟不知他电话儿多深烂，好叫我做与做甚呐。啊啊！哎，我只管与他分说些什么，小姐必回信在此。喏，你自己拿去看吧。 哎呀呀呀呀，果是喜讯，果是喜讯哦！ 喜讯？ 红娘姐，小姐她有书信到来，你何不早说？小生理该迎接，接待不及，请小姐恕罪。 哎，张先生，你这是怎么了？ 红娘姐，小姐恼我，都是假的。 假的？ 你可知这书中之意，这书中之意哟？ 这书中之意怎么样？ 这书中叫我今夜到花园相会。 哼，我才不信！ 信不信由你呀。 张先生，这上面写些什么呀？ 此乃五言诗四句，待我细想想。迎风户半开，隔墙花影动，疑是玉人来。 哎呀，张先生，你不要念了，快解我听吧。 好，待我解与你听。待我细想想，就是小姐要我越墙便去。 要是今夜没有月亮呢？ 哎呀，红娘姐呀，此乃诗意，此乃诗意哟。迎风户半开，小姐在开门等我呢。 开门？ 隔墙花影动，小姐要我跳过墙去。 跳墙？ 哎，疑是玉人来嘛，就是小生我来了哦。哈哈哈哈哈哈！ 张先生，真个是这样解吗？ 不是这样解，红娘姐，你说该是怎样样见呢？ 哎呀，张先生，怎个是这样见？ 小生乃猜诗谜的社家，这四句诗还会见错么？ 好一个小姐，连我红娘都瞒过了。既曾见传书的瞒过于言，讨小姐心儿这样刁钻。看起是结了这姐妹红案。 红娘姐，红娘姐呀，小生乃读书之人，怎么能跳墙呢？ 跳东墙与红娘两不相关。跳也与你，不跳也与你，你们的事我都不管。 哎，红娘姐，红娘姐，哦。 小姐呀，小姐，我看你今夜如何瞒得过我红娘哦？ 今晚之事，好不叫人高兴，好不叫人高兴哦！小姐，叫我去跳墙。哎，小姐叫我跳墙，我是非跳不可，非跳不可，非跳不可。哦。我一生正是烧香的时候呢，故而就把香案摆好了。啊，红娘啊，你去做什么？我好像听见外面有人听我们说话，我看看去。张先生。 红娘姐，小姐她来了没有啊？ 我来问你，真个是小姐她要你来的吗？ 小生乃在四面的坐骑。 嘘，你放轻声一些，她在那边站着呢，快去吧。哎，你不要从角门进去，怕小姐疑心，是我来带你的。哎，小姐不是要你跳墙吗？跳吧。跳吧，跳吧，跳吧。 红娘姐，哎呀，哎呀。谁知你适当天雷打，黑夜里闯进人家，我当你监听，当你出来拿。张生，你既读孔圣之书，必达周公之礼，是谁叫你跳过墙来？跳过墙来又做什么？ 红娘，红娘，哎呀，红娘！ 你还与他多讲些什么？还不快点把他带了下去！ 哎，小姐，看在红娘份上，就饶过他吧。 看在你的份上？先生大恩，早晚必报。如今既为兄妹，如何又生此心？若被老夫人知晓，先生何以自安？今看在红娘的份上， 就饶过他吧。 饶过你这一遭，下次不可。哎呀，快起来，快起来呀！ 哎呀，秀英，秀英，好一个猜诗谜的作家，如今总该死心塌地了吧？说什么春宵一刻千金价，准备上寒窗重睡十年光。哎呀，张先生，你怎么了？哎呀，张先生，我扶你回书房去吧。 听说张生病重，请了太医与他调治，想是他定是为了前夜花园之事一气成病。哎呀，张生啊，张生，你这样一个聪明人儿，难道还不知道我的心事啊？你恼我太无情，可知道我心中有多少难言。这厢探望张生。我方以兄妹之情去探病。小姐，你往哪里去呀？ 啊，房中好不闷人，想出去游赏一回。 我看你神思困倦，像是夜里不曾好睡，我去把被儿洗得香香的，你再睡一会儿吧。 哎呀，你说我做什么嘞？ 小姐， 只要我一步出闺门，你便像影儿不离身。 小姐，这不关红娘的事，都是老夫人要我这样伺候你的呀。 老母亲拘管得紧，小梅香服侍得勤。 小姐，你可不要冤屈红娘，红娘是记得你的心事的。小姐，张生的病越发厉害了。 怎么？ 他水米不进，只剩下一口气了。 哎呀，啊，红娘。 小姐。 没有，没有什么。解铃还须系铃人啊，我还须再把家期定。药方儿好治相思症。了却千秋一段情。红娘，我这里有一张好药方儿，你替我去送与张生吧。 小姐，你又来了，你哄了红娘不要紧，那张生是再也经不起哄了。 红娘，这药方正对他的症候呢，快拿去。 我不拿去。 好姐姐今番绝不哄你，快拿去。 我不去呀。 快拿去呀。 我不去。哎，哎呀，小姐，听老夫人说，你表哥郑恒，今日就要接你回转博陵成亲去了。 红娘，红娘。 红娘。哒哒的，可怎么去呢？还是等红娘回来再做个商量吧。小姐，我回来了。啊。红娘，我身子困倦，你与我收拾卧房，我要睡去了。 你睡下了，怎么睡去嘞？ 傻丫头，睡下了嘛，自然天亮再起来呀。 那你怎么好去睡呀？你睡下了，这药方子拿人？ 什么拿人？ 好，那你去睡吧。哎呀，小姐，小姐，你这是何苦？你把个书生苦作弄，把我红娘藏起哄，你不该辜负我红娘心一片，你不该几次三番弄神通。啊，小姐呀，你是一会儿闹，一会儿愁，一会儿慌，一会儿空，那张生是一半儿相思，一半儿恨，一半儿痴迷，一半儿疯。你明明压了张君睡，为什么今晚叫他与落空？ 好姐姐。 啊，我家小姐，嘴是说得硬，但腰腿却是软的。走吧。官儿慢走，做什么？老夫人唤我做什么？ 母亲知道你每夜陪姐姐到花园去烧香，事情要问你呢。 啊。哎呀，莫非老夫人已识破西厢之事？她若考究过来，又怎样回答？这，哎呀。 红娘。 哎。哎呀，红娘，红娘，你且不要惊慌，进去见过再说。红娘拜见老夫人。 小贱人，还不给我跪下！ 母亲，你怎么了？ 不要你管，快去拿家法来。 老夫人，好端端的，为什么要跪呀？ 下去。红娘，你知罪吗？ 红娘不知罪。 还是不知罪？谁要你夜半三更和小姐到花园里去的？ 啊，红娘不曾去呀。 不曾去？ 红娘虽不敢欺心，谁见来？ 唤郎进来。我叫你陪小姐行奸作秀，谁要你引着她胡行乱走？快讲出还有来，凡事谦虚，免得我动家法，你小命难留。你不说，我打死你这个小贱人！ 哎呦，哎呦！么样？停了针绣做什么？ 我与小姐言将就。 言将就什么？ 他说哥哥病已愈，要到西厢去问。 那你们去了没有？ 去了。 哎呀呀，不等我的言语，你们去问候做什么？ 问候嘛，就是问候，有什么好说的呢？ 那你们去问候，张生说了些什么？ 他说夫人将恩当作仇，竟叫小生在半道上惜别忧。 这以后呢？ 这以后，啊，有的事嘛，以后再说吧。 小先生还不与我快说。 他说红娘你先走。 你先走，那么小姐呢？ 叫小姐暂且落后。 哎呀呀呀，你这个小先生，她一个女孩儿家，你叫她夜半三更落后做什么？落后做什么？ 我也不晓得叫她落后做什么呀。 那以后，以后呢？ 事情到这里完了，哪有这么许多以后呀？哎呀！ 还不与我快说！ 月儿在上，楼上头，早已成了黄昏后。常言道，女大不钟楼，其间玉臂苦再久。夫人啊，你得放手时且放手，得罢休时你且罢休。 此事已有多久了？ 哎呀，夫人啊，红娘不曾把日月记，月以来早已情两相配。 天哪！我堂堂相国府，竟会出了这种出乖露丑的事。待我将那禽兽拿到官府去。 老夫人，你要去告谁？ 告张生。 这事怨不得张生。 也都怨这个不知羞的贱人。 也怨不得小姐。 都是你，都是你这死丫头一人之过。 哎呀，老夫人，这都是你家的事，哪里怨得着红娘哦？ 那此事倒怨着谁呢？ 这都怨， 怨谁？ 这都怨你老夫人。 怎么反倒怨起我来了？ 夫人若告到官府，夫人身上定有三个不是。 我还有三个不是？我问你这一， 夫人呐，当日君为破旧事，你曾面对38僧众许婚事，白马将军曾为记，前堂张生的封事。二。 出府二与反府二，后来张生在西厢时，在书室愿与款妇两得便，问一个是假不言，一个是。 那三？ 这三，待到于是问安时，是谁家的千金办了事，到那时夫人总有莲花生。你将何以回答嘞？岂不是辱没了相国的家声？一笑生死。凡事都要三思而行，不可造次。 难道此事就罢了不成？ 哎呀，老夫人，事情到了这个地步，只怕罢也由不得你老夫人，不罢也由不得你老夫人哦。 那依你之见呢？ 哎呀，老夫人，红娘跪住了。 小贱人，与我起来讲。 多谢老夫人。老夫人，依红娘之见，倒不如杀妻小过，成全美事，把小姐许张生，不就完了吗？ 这丫头一言打动我心坎，倒叫老身为了难。我若将莺莺许了张君才，他不依怎与我家攀？我若将张生送官去办，为的是相国门楣从此散。也罢，倒不如全将莺莺许张生。使他个名誉安散。红娘， 哎。吩咐准备车轿，备得酒宴，明日十里长亭为张生饯行。玉去。 此一去，鞍马秋风自凋零。人事善报千金体，荒村雨露棉衣裳，一点双娇岂要辞，你休要一春雨也无潇湘。我这里青鸾有心凭虚寄，你却受金榜无名死不归呀。 金玉子言我当进京，得官回来荣耀去，不得官回来陪伴你。 儿啊，这是一